నేను అడుగుతున్నా వైఎస్ జగన్మోహన్ రెడ్డిని, కేసీఆర్ సీమాంధ్ర ప్రాంత ప్రజల్ని పదే పదే మేము ఆడుకులు చేస్తాం, మిమ్మల్ని తల్లి తగలేస్తాం, మిమ్మల్ని ఇళ్ల నుంచి బయటికి రానివ్వమని అపరం శుభం తెలియని సీమాంధ్ర ప్రాంత ప్రజల్ని తిడుతూ ఉన్నారు. అసలు ఈ తెలంగాణ ఎవరైతే ఏదైనా చేసింది వైఎస్ఆర్ కుటుంబం, రాజశేఖర రెడ్డి గారి కుటుంబం. వాళ్ళని వదిలేసి ఏ రాజశేఖర రెడ్డి గారి కుటుంబం అయితే దోపిడీ చేసిందో, ఏ రాజశేఖర రెడ్డి గారి వర్గం దోపిడీ చేసిందో వాళ్ళని వదిలేసి కేసీఆర్ సీమాంధ్ర ప్రాంత ప్రజల్ని బూతులు తిడుతూ ఉంటే జగన్ ఏ రోజు ధైర్యం చేయాల కేసీఆర్ మీద ఒక్క మాట ఉండడానికి. కేసీఆర్ అంటే జగన్కి భయమా? ఏ దమ్ము లేదా? తెలుగుడిగా పుట్టలేదా జగన్? ధైర్యం లేదా? తెగింపు లేదా? సీమాంధ్ర పౌరుషం లేదా? ఏముంది? సీమాంధ్ర ప్రాంత గౌరవాన్ని కాపాడాలంటే సీమాంధ్ర పౌరుషం చూపించాలి. కేసీఆర్ కుటుంబానికి చెప్పాలి, వాళ్ళని ఖండించు కేసీఆర్ కుటుంబాన్ని. అంతేగాని సీమాంధ్రులంటే ఒక కులం కాదు, ఒక జాతి కాదు, అన్ని మతాలు